ลืมอัดหัว สบายดีเด้อพี่น้องปองปายเบิดสุผู้สุคน สุหม่องสุบ่อน อัดหัวก่อนพี่น้อง ย่านงัว คาตะกะว่ายังบ่ได้หว่าน บ่ได้สอพี่น้อง ฟังเบิ่งฝนว่าซั่น พี่น้อง ตาจอยบอกว่าบ่ไหว บ่ไหว ตาจอยว่า นี่ ลืมตุกน้ำมันลงไปให้มัน บ่ไหวก็เลยต้องจ้างคนมาช่วยพี่น้อง ไถหุด มีคนออกมาก็เลยจ้าง ไปเบิ่งก่อน มันก็ใส่เลข 2 บ่ได้ พานไถเป็นมีปัญหาบ่ ตะกร้าก็คาดว่ายังบ่ได้หว่าน พานไถเป็นหยังเนาะ ปกติมันก็สิอันไวแหละเขาไถนี่ แต่เป็นหยังมันคือไถบ่ได้วะ เบานิ่งนองพี่น้อง เป็นหยัง เป็นหยัง แต่เช้านี่พี่น้องจนค่ำแล้วยังบ่ได้เป็นคลิป เพราะว่าผู้มาถ่าย ผู้ไถผู้นาเขาเจ้าบ่พร้อมสิออกกล้องเด้อพี่น้องเด้อ เอาลูกลงมาเลี้ยงงัวนำนี่ บ่ฮู้ว่าสิเป็นเลี้ยงงัวหรือบ่ หมูก็มากัดกล้องโทรศัพท์แม่จนหมุ่น ล่าสุดพี่น้อง ต้องลงมาเผากล้า มื้อนี้เอาลูกลงมาพี่น้อง เฮ็ดกระท่อมให้ เบิ่งเขาไถหุดนา บ่สอนเขาดอกไถหุดนะ สอนนำงัว ผูกย่างอยู่แต่เช้านี่ อยู่ในเฟืองน่ะบ่ได้กินหญ้า ก็เลยปล่อยลงมา ผูกจักอยู่ไส อยู่ไสกะหญ้า มันมีคอกมันอยู่พี่น้อง ขอเพียงแต่มันอย่าลงมาใส่กล้าละพอ อยากลงไปอยู่โพนตัวนั้นอยู่ มันหากมีแต่มดแดงสม ลูกอยู่บ่ได้ ก็เลยว่า เพื่อรอให้เขาอยู่ เฮ็ดจนอยากตาย ไถหุดนา ไถตัวเองก็ไถบ่ได้ซ้ำพี่น้องเอ้ย จีกเหี่ยนเบิดแหละ จำเป็นได้ไปเอาไถเขามา ใครแต่มีไถเขาสิบ่ได้ใช้ไว้อยู่ ไถแม่นสั้นเสเวน มึงดูนะ ตายกลางเดิ่งในคันนานะ แบบว่าของแท้มากับรถเด้พี่น้อง มันละบ่อยากดีปานใด บ่ได้อยาก ตั้งบ่ได้ว่าอยากดีปานใด ตั้งบ่ดีพี่น้อง ต้องได้ซื้อพานไถใหม่เบิดเลย เบี้ยวปานอีกึ่นกันไดพี่น้องเอ้ย ผัวอีเมซอนก็มาได้พี่น้องงานนี่ อุ้ย ไปออกคลิปเด้อ เขาเจ้าสิให้ บ่โมเมนต์ดอกพี่น้อง ท่านเพิ่นไปเอาเนาะ ลูกหลิ้นกระท่อม หลิ้นนำกันดีๆ อีหมดแดงก็บ่อยู่ อีหมดแดงอันหอบเมือบ้านย่า เฮือนเถียงย่าเขา นี่แหละพี่น้อง บ่น้องไถคนเดียวซ้ำ นั่นนี่ก็ยังสามไฮ่ มันคาทางรถไถแน่ แล้วก็งานพาย คันแล้วสองรองนี่ก็บ่มีหยังหลายดอกพี่น้อง คันแล้วสองรองนี่ก็ มันเน้นหนัก แต่มีแต่สองรองนี่กับหน้าไฮ่ใหญ่ ยังพายนี่ตาจ้อยคอยไถผู้เดียวมื้อหนึ่งก็คือสิแล้วหั้นนะพี่น้อง สงสัยเขาสิเหมาให้มันแล้วไปจากมื้อนี้ คันแม่นว่าไถ คันแม่นว่าไถมันโอเคนะพี่น้อง มันอยากแล้วแล้ว มันคอยไถ ไถไป ตำต่อ บิด แปง บ่ได้สิคอยไถนาปานใด มีแต่แปง มีแต่ตอกไถหลายกว่า แบบมันอ่อนเลยพี่น้อง มันเป็นเหล็กที่ว่าอ่อนนั่นเอง สิได้ซื้อพานไถใหม่ รถได้ซื้อใหม่อีกแล้วพี่น้องเอ้ย แถมมากับมันก็บ่ดี ไถนาก็บ่แล้ว ขนาดบ่าวจอยผู้คอยประนีประนอม ผู้รู้จักต่อก็ยังหมุ่น เพราะงั้นเลยเขาผู้บ่ลึงนามาไถแห่งกระเต็กแล้วเจ้า งัวก็ตายหิวหญ้า มื้อนี้ลงมาไวแน่ มื้อนี้ลงมาแต่ 2 โมง สอง สาม สี่ 2 ชั่วโมงมื้อนี้ มื้อวานนี่ชั่วโมงเดียว หลายจนบ่อยากไป บ่ได้อิ่มพี่น้อง พวมกินหญ้ามัน เออ โอ้ย ลูกอีห่าน้อยมึงเอ๋ย จ้า ว่าซั่น อีหยังลูก อาจ้าใหม่ดูฮะ เอิ้นแม่จ้า ว่าซั่น อาจ้า จ้าใหม่ดู คือจ้าใหม่ดู กระท่อมไผเด้ อันนี้ เออ จ้า โอ้ย ทูจ้าอีก เก่ง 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 อีเอื้อยเฮ็ดโทรศัพท์แม่ถ่ายคลิปสิบ่ได้แล้วเนี่ย แตกเบิดเลยทั้งกล้องทั้งหน้าจอ มึงมีสัญญาณละเฮ็ดปะนะหมู่ มึงพัน มึงสิจับโทรศัพท์กูบัดนี้นะ มึงไห้โลด อันนี้ลูกลิ้น ลิ้น ลิ้น ดำเอ้ย นี่ฮ้องใส่กล้องแงลงอีกแล้วพี่น้อง ลองเข้าท้ายพร้อมกันขึ้นไปเลยสองลอง สามลองพี่น้อง จ้างซอยบ่าวจอยพี่น้องเอ้ย คันซั่นหมอก็บ่ไหว หมอน้องเอาน้องมาไถซอย คนเดียวหมอบ่ไหว หมอก็เลยหาตัวช่วย รถก็คือใส่เลข 1 วะ มันใส่เลข 2 บ่ได้บ่ เขาห่มกว่าหลังเอ้ย นี่ห่มนะ ไปส้นห่มผู้ไปโลด อันหมาน่ะก็เห่าเห่าเนาะ มันเห่าคนหล่อได้พี่น้อง ลง กระท่อม กระท่อม งัวก็อยู่ปู้น เสเวอเสเวแล้วบาดนี้ ไล่ขึ้นพี่น้อง ใกล้ตะกร้าก็บ่ได้ก็ไล่ขึ้น ก็มีแต่ คันบ่มีคนลัดนะมันก็วนแต่กับตะกร้า คันมีคนอยู่มันก็ฮู้เนาะ สัญชาตญาณของสัตว์ ปลามันหมุนบ่ละนี่นะ ปลาโถมันไปต้อมบ่อนอีหลออยู่บ่ บ่ลูกบ่ ดำเอ้ย มันเป็นอะไรลูก มันเป็นอะไร มันเข้า มันลมพัดเข้าไปหาแล้วเฮ้ยเนาะนี่ เออ เห็นได้ปะนี่ เสื้อก็บางบาง แม่ว่าสินุ่งเสื้อแขนยาวตัวบาง หายผัดบ่นุ่ง แม่ก็เลยเอาเสื้อบางมาให้ เข้ามา เข้ามา เจ้าหน่อยก็เคลื่อนไปให้เอื้อย เคลื่อนไปหลิ้นขี้ดินตะพุ่น เจ้าหน่อยก็ห่มมันไปฮอดนานาก่อน อ่ะแหละดำ ถ่ายคลิปแต่เช้านี่พี่น้องยังบ่ได้จบ ลงมาหว่านกล้านะก็บ่ได้ถ่ายพี่น้อง ลูกหลับแล้วก็ลงมา ปะให้สองเอื้อยน้องอยู่กันสองเอื้อยน้องแล้วก็เลยลงมาหว่านกล้าก็จนบ่ได้ถ่ายคลิป เห็นอัน เห็นไถนาสิหว่านกล้า เพิ่นยังบ่เห็นคลิปหว่านกล้าบ่พี่น้อง คือสิบ่เห็น เนาะ เขาพออยู่ของหลิ้นก็บ่มีหลาย ทั้งบ่มีนี่แหละ คันมีรถมีรางให้หลิ้นก็ ดำเอ้ย เซะ คันนั่งลงผัดสิบ่เห็นงัวพี่น้อง ก็จำเป็นต้องยืน คันเฮาลงมาอยู่คนเดียว เฮาก็นั่งไปนำตอ นั่งไปนำเฮือนรถ นั่งไปนำหมู่นั่นแหละ มันหัก นี่ผัดเฮิงๆ ลูกไปซ้อม ซ้อมเลี้ยวแต่ตะกร้านะ บ่ฮอดตะกร้าแล้วก็อย่ามัน ประตูก็บ่ได้อัด คือสิบ่ลอยขึ้นดอกเนาะ ให้เขาเอาให้ได้นี่นะ จั่งได้เอางัวลงมานะ ก็ต้องมีคนเอาลูกให้ก่อนพี่น้อง คันแม่นซั่นก็เอางัวลงมาบ่ได้ บ่แพ้มัน สิทั้งลูกทั้งงัว เอางัวลงมาอยู่ ปล่อยงัวลงมา ลัดงัวขึ้นไปไว้แจ้พุ่น จั่งขึ้นไปเอาลูกลงมาใหม่ ขึ้นงอบัดสิไล่งัวขึ้นนี่แหละนี่ สิยากนำลูก สิเอาลูกขึ้นไปส่งไว้อยู่เฮือนก่อน คิดว่าพี่น้อง ถ้าเบิ่งก่อน อีแม่ปลูกมันสิบ่แล้วบ่ กะอย่ามันผู้มันกินอยู่ จักหน่อยจั่งอัปเดตใหม่เด้อพี่น้อง อัปเดตบ่ได้พี่น้อง ลูกหลิ้นแบตเตอรี่จนเบิด เดี๋ยวสิถ่ายคลิปมันจบแล้วจั่งขึ้นไปจั่งสิถากสากแบต แล้วก็จั่งสิอัปคลิปเดิกๆ พู้นแหละพี่น้อง ไปไล่งัวแล้วหอบหนึ่ง